హే గాయ్స్, వెల్కమ్ బ్యాక్ టు అన్నపూర్ణ కిచెన్. ఈరోజు మనం మిరియాల రసం ఎలా చేయాలో నేర్చుకుందాం. సో మనం చేసే మిరియాల రసం జలుబు దగ్గు తగ్గిస్తుంది, డైజెషన్కి చాలా బెస్ట్ అండ్ ఈ చిల్లీ డేస్లో ఇది బెస్ట్ న్యాచురల్ రెమెడీ. సో లెట్స్ స్టార్ట్. ఫస్ట్ ఒక మిక్సింగ్ జార్లో 2 టేబుల్ స్పూన్ ఆఫ్ మిరియాలు, 2 టేబుల్ స్పూన్ ఆఫ్ ధనియాలు, 1/2 టేబుల్ స్పూన్ ఆఫ్ జీలకర్ర వేసి అందులోని 15 వెల్లుల్లి రెబ్బలు కూడా వేసి మంచిగా గ్రైండ్ చేసుకోవాలి. పచ్చగా ఉన్న పర్లేదు. ఇప్పుడు ఒక ప్యాన్లో 1 టేబుల్ స్పూన్ ఆఫ్ నూనె లేదంటే నెయ్యి వేసి అందులో జీలకర్ర, ఆవాలు, ఒక 4 ఎండుమిర్చి, ఎండిపోయిన కరివేపాకు వేసి బాగా కలపండి. అందులోనే హింగు కూడా వేసి బాగా వేయించండి. ఇప్పుడు టమాటో ముక్కలను వేసి ఒక 50% వరకు ఉడకనివ్వండి. అందులోనే ఉప్పు, పసుపు వేయండి. అలా ఒక 3 మినిట్స్ తర్వాత 2 to 3 గ్లాసెస్ ఆఫ్ వాటర్ వేసి బాగా మసలనివ్వండి. ఇప్పుడు చింతపండు రసాన్ని యాడ్ చేసి 2 to 3 మినిట్స్ వరకు బాగా మరగనివ్వండి. అందులోనే గ్రైండ్ చేసి పెట్టుకున్న మిరియాలు, వెల్లుల్లి, ధనియాలు, జీలకర్ర పేస్ట్ని వేసి బాగా కలపండి. ఒక 5 to 10 మినిట్స్ తర్వాత రుచికి తగినంత కారం, ఉప్పు వేసి బాగా కలుపుకోండి. అంతే, హెల్దీ మిరియాల రసం రెడీ. సో మీరు మీ ఇంట్లో ట్రై చేసి ఎలా ఉందో కమెంట్ చేసి చెప్పండి. సో ప్లీజ్ సబ్స్క్రైబ్ టు అన్నపూర్ణ కిచెన్. థ్యాంక్ యూ.